దేనికి రావాలి? మేము వాడిని గెలిపించింది దేనికి? మళ్ళీ మా ఆయన చంద్రబాబు నాయుడుకి వేయాలి ఓటు. దేనికి ఇది? ఈ తిప్పల్లో ఎవరు ఉంటారు, ఎవరు వస్తారు కూడా తెలియట్లా. పొజిషన్ అలా ఉంది మాది. దేనికి ఈ ఆడుంది? దేనికి అసలు ఫలితం ఏంటి? నా కొడుకు చెప్పు తీసుకుని కొట్టాలి ఫస్ట్. నా కొడుకుంది వేస్ట్ ఫస్ట్. ఎవరు రావట్లేదన్నా? బాగుంటామా? బాగుంటామా? దేనికి? ఏమైనా అంటే చేసుకున్నాడు. ఏమీ రావట్లేదు, ఏ బోటు రావట్లేదు. దేనికి వస్తుంది? ఏ బోటు రావట్లేదు అసలు. నా కొడుకు రావట్లేదు. ఉంటావా సస్తావా అనేది కూడా తెలియట్లేదు. ఏంటంటే పిల్లల ముందు నవ్వుతా బతకాల్సి వస్తుంది. చాలా మంది అన్న చనిపోయిన శవాన్ని అయితే తీయని కూడా తీయాల. అపార్ట్మెంట్ లో చనిపోయారు. శవం 1000 రూపాయలు అంట మనిషికి తీస్తే మాత్రం ఆ శవం అలాగే పడుంది, కానీ ఆ శవం ఇప్పుడు దాకా తీయలేదు.